우리 뒤에 있는 것과 앞에 있는 것은 우리 안에 있는 것에 비하면 작은 일이다. 성공이 행복의 열쇠가 아니라 행복이 성공의 열쇠다. 당신이 하는 일을 사랑하면 당신은 성공할 것이다. 인생은 우리에게 일어나는 일의 10%와 그것에 어떻게 반응하느냐에 따라 달라지는 90%로 이루어져 있다. 매일을 거둔 수학으로 판단하지 말고 심은 씨앗으로 판단하라. 세상은 내가 아는 만큼만 보인다. 이해가 부족한 사람이 오해가 많은 사람보다 낫다. 사랑하는 만큼 알게 되고 아는 만큼 보인다. 당신의 생각을 바꾸면 세상이 바뀐다. 그것이 이루어지기 전까지는 항상 불가능해 보인다. 당신은 세상에서 보고 싶은 변화임에 틀림없습니다. 우리 뒤에 있는 것과 앞에 있는 것은 우리 안에 있는 것에 비하면 작은 일이다. 성공이 행복의 열쇠가 아니라 행복이 성공의 열쇠다. 당신이 하는 일을 사랑하면 당신은 성공할 것이다. 인생은 우리에게 일어나는 일의 10%와 그것에 어떻게 반응하느냐에 따라 달라지는 90%로 이루어져 있다. 매일을 거둔 수학으로 판단하지 말고 심은 씨앗으로 판단하라. 세상은 내가 아는 만큼만 보인다. 이해가 부족한 사람이 오해가 많은 사람보다 낫다. 사랑하는 만큼 알게 되고 아는 만큼 보인다. 당신의 생각을 바꾸면 세상이 바뀐다. 그것이 이루어지기 전까지는 항상 불가능해 보인다. 당신은 세상에서 보고 싶은 변화임에 틀림없습니다. 우리 뒤에 있는 것과 앞에 있는 것은 우리 안에 있는 것에 비하면 작은 일이다. 성공이 행복의 열쇠가 아니라 행복이 성공의 열쇠다. 당신이 하는 일을 사랑하면 당신은 성공할 것이다. 인생은 우리에게 일어나는 일의 10%와 그것에 어떻게 반응하느냐에 따라 달라지는 90%로 이루어져 있다. 매일을 거둔 수학으로 판단하지 말고 심은 씨앗으로 판단하라. 세상은 내가 아는 만큼만 보인다. 이해가 부족한 사람이 오해가 많은 사람보다 낫다. 사랑하는 만큼 알게 되고 아는 만큼 보인다. 당신의 생각을 바꾸면 세상이 바뀐다. 그것이 이루어지기 전까지는 항상 불가능해 보인다. 당신은 세상에서 보고 싶은 변화임에 틀림없습니다. 우리 뒤에 있는 것과 앞에 있는 것은 우리 안에 있는 것에 비하면 작은 일이다. 성공이 행복의 열쇠가 아니라 행복이 성공의 열쇠다. 당신이 하는 일을 사랑하면 당신은 성공할 것이다. 인생은 우리에게 일어나는 일의 10%와 그것에 어떻게 반응하느냐에 따라 달라지는 90%로 이루어져 있다. 매일을 거둔 수학으로 판단하지 말고 심은 씨앗으로 판단하라. 세상은 내가 아는 만큼만 보인다. 이해가 부족한 사람이 오해가 많은 사람보다 낫다. 사랑하는 만큼 알게 되고 아는 만큼 보인다. 당신의 생각을 바꾸면 세상이 바뀐다. 그것이 이루어지기 전까지는 항상 불가능해 보인다. 당신은 세상에서 보고 싶은 변화임에 틀림없습니다. 우리 뒤에 있는 것과 앞에 있는 것은 우리 안에 있는 것에 비하면 작은 일이다. 성공이 행복의 열쇠가 아니라 행복이 성공의 열쇠다. 당신이 하는 일을 사랑하면 당신은 성공할 것이다. 인생은 우리에게 일어나는 일의 10%와 그것에 어떻게 반응하느냐에 따라 달라지는 90%로 이루어져 있다. 매일을 거둔 수학으로 판단하지 말고 심은 씨앗으로 판단하라. 세상은 내가 아는 만큼만 보인다. 이해가 부족한 사람이 오해가 많은 사람보다 낫다. 사랑하는 만큼 알게 되고 아는 만큼 보인다. 당신의 생각을 바꾸면 세상이 바뀐다. 그것이 이루어지기 전까지는 항상 불가능해 보인다. 당신은 세상에서 보고 싶은 변화임에 틀림없습니다.